네, 오늘도 여기입니다. 네, 머리 잘랐어요. 여름인데 제가 저번에 한 요 정도까지 잘랐잖아요. 근데 너무 눈을 찔러가지고 너무 불편하더라고요. 그래서 그냥 잘라버렸습니다. 예. 퇴근, 아이고 지금 엄청 막히실 텐데 딱 지금 시간. South Africa. 하이. 형원 오빠랑 같은 자리인데 오빠가 앉으니까 뒤에 배경이 잘 보인다. 그러니까요. 어제 운동했는데 되게 운동 잘 먹어가지고 기분 좋았거든요. 아이패드 뒤에 스티커 곰이야? 네, 곰입니다. 네, 커피예요. 오라버니 진지 드셨어요? 저녁은 안 먹었고요. 오늘 지금 스케줄이 한 30분 전에 끝나가지고 저녁은 뭐 이따 가서 간단하게 먹던지 뭐 그렇게 하려고요. 뉴튼으로 한 번만 여름 컴백해달라고요? 별보다 더 별 같은 별 밤에? 밤에 나 진짜 가사가 기억이 하나도 안 나. 요즘에 큰일 났어. 오늘은 운동 못해서 늦게 일어나가지고 오늘은 뭐 여러분들이 잘 아시는 오늘 스케줄 뭐였냐면은 오늘은 여러분들이 굉장히 잘 알고 계시는 그 세계 최고의 우리 메이크업 브랜드 어반 디케이 열심히 찍고 왔습니다. 내일 시험이라고. 지금 시험 기간인가? 오늘이 7월 몇 일이지? 7월 8일? 시험 기간인가요? 화이팅! 제가 좋아한다는 그 노래가 뭐예요? 네, 세계 최고의 브랜드 어바니케이 사랑합니다. 다이소인데 샤워기가 안 보인다고 찾아달라고요? 눈 크게 뜨고 찾아보시면 보일 겁니다. 커피 Italy high. Kuwait, India. I really miss you too. 너의 모든 순간 유튜브에 올라온 거 봤냐고요? 그것까지 아니고 못 봤는데. 오늘 짱균이의 야간 작업실 어디 갔어? 여기 될 거 없었다. 짱균이의 야간 작업실 볼 거냐고요? 봐봐야죠 한번. 밥 아직 못 먹었어요. 오늘 창균이 라디오 하는 거 알죠? 알죠. 야간 작업실에 작업실 맞죠? 야간 작업실의 스페셜 호스트. 저녁은 아직 안 먹었어요. 커버 올린 거 300만 뷰라고요? 오빠 좋아하는 민초 소주도 나왔대요. 저는 민초 맥주를 한 입 해본 뒤에 그 알코올과 맨초의 조합은 정말 잘못된 조합이라고 생각이 들어서 그거는 시도해보지 않도록 해보겠습니다. 민영 오빠가 어제 파리바게뜨 광고했는데 닭빵 먹어봤어요. 닭빵? 닭빵이 뭐지? 모르겠는데. 가보자고 해서 플스 당첨됐는데 네이버에서 아직도 안 보내준다. 기현아, 대기업이 소시민 상대로 사기친다. 제가 이거는 한번 여쭤볼게요. 예, 이거 한번 여쭤볼게요. 꼭 여쭤볼게요.
민초 맥주 민혁이 반응 어땠냐고요? 이제 제가 그 민혁이 방 앞에 냅뒀잖아요. 그 상태로 저는 아마 제가 운동을 하고 있었을 거예요. 거실에서 운동을 하고 있었는데 밤늦게 이제 민혁이가 들어옵니다. 굉장히 지친 몸을 이끌고 진짜로 완전 녹초가는 상태로 들어왔어요. 얘가 이제 미처 그 민초 맥주 제가 되게 그 외롭게 있었잖아요. 그 한 개가 문 앞에 못 본 거예요. 얘가 제가 이렇게 멀리서 보다가 이랬단 말이에요. 얘가 발로 칠 것 같더라고요. 못 봐가지고 그래서 했더니 얘가 뭐야 이러면서 계속 봤는데 그 민초 맥주 내가 네 방문 앞에 냈뒀어 했더니 이런 트래쉬를 왜 내 방문 앞에 놔뒀어? 이러면서 이제 욕을 저한테 몇 번 했습니다. 형은 드라마는 잘 되고 있어요? 예, 굉장히 바빠요 요즘에. 그럼요, 안 치웠죠. 그걸 왜 치워요? 뭔줄 알지? 뭔줄 알지는 뭔줄 알지. 이거는 주원이가 진짜 잘 살리는 것 같아. 뭔줄 알지? 아이셔 먹어봤어요? 이거 요즘 완전 인싸 소주. 그치? 트래쉬. 점액추 부탁드립니다. 점액추. 여러분의 건강을 위해서 아보카도 새우 샐러드. 근데 이게 제가 요즘에 맨날 고기를 엄청 제가 골라서 먹은 건 아니었는데 어떻게 하다 보니까 제가 좀 풀을 많이 안 먹어가지고 요즘에 풀을 저녁에 한 번씩 먹고 있거든요. 근데 먹으면 그 다음 날이 확실히 아침이 되게 깔끔해요. 느낌 자체가 달라요. 한 번씩 이렇게 먹어주는 것도 건강에 되게 좋을 것 같습니다. 점액추가 뭐냐고요? 저랑 동년배신가봐요. 저녁 메뉴 추천입니다. 예. 새우 알러지 있다고요? 그러면은 또 그거를 또 이제 뭐 수비드 닭가슴살 뭐 이런 걸로 밑에는 이제 그 베이스를 고르는 게 있거든요. 뭐 곡물 베이스 이런 거 있는데 웬만하면 풀 쪽으로. 운동하는데 근육 잘 붙으라고 응원해달라고요? 화이팅! 프로틴이 응원해드릴 거예요. 화이팅! 떡볶이 먹을 거래. 그래, 떡볶이 먹어라. 수비드 AJR 뱅 굉장히 좋아합니다. 닭가슴살 개 싫어. 요즘에 그 닭 안심도 나오고 막 그렇던데 되게 그나마 이제 편하게 먹을 수 있는 부드러움. 저도 많이 안 먹어요. 저 입술 정보가요 어반디케이 건데 금색, 제가 이름 정확히 풀네임 몰라가지고 금색깔이거든요. 겉이 그 바이스라고 있어요. VICE 겉에 하나씩 써있는데 그 중에 하나입니다. 원디렉션 노래 많이 몰라요. 좋아하긴 하는데 5 Seconds of Summer도 되게 좋아하고 파운데이션 넘버 잘 모르겠네요. 저는 근데 그 살짝 어두운 걸로 하잖아요. 그럼 제가 여기가 얼굴 부위가 가장 어두워서 조금 어두운 걸로 하면 제가 여기가 하얘가지고 여기랑 선이 생기더라고요. 그래서 제일 밝은 거에서 하나 낮은 건가? 그거 쓰는 것 같아요. 네. 바이스 맨날 올리브영의 품절이야. 기가 막힌다, 그죠? 네. 음심들게 하네? 음심들게 하는 건 뭐야? 오늘의 TMI 어반디케이 촬영을 하고 왔습니다.
TMI. 아스피린 불러달라고요? 아스피린 뭐예요? 노래인가요? 뭐죠? 커피. 오빠 나 취업해야 되는데 너무 안 돼 미치겠어. 아이고야. 요즘 취업 힘드시죠? 취업 힘들죠. 당연히 힘들 수밖에 없지. 잘 맞는 회사가 나타날 때까지 화이팅. 잠옷을 좋아한다는 거 정말? 제가 잠옷 좋아한다고요? 내가 잠옷 좋아한다고 또 말한 적이 있나? 저 잘 때는 반바지 하나 입고 자는 것 같습니다. 제 방에 에어컨이 없어가지고 그 창규이 방도 에어컨이 없어요. 우리 가위가위보에서 이긴 민영님 방에만 에어컨이 있어요. 예, 그래서 저희는 거실 쪽에다가 에어컨을 틀어놓고 저랑 창규이는 문을 열고 자요. 과학 58점 맞았는데 이과 가는 것에 대해서 어떻게 생각하십니까? 저랑 비슷하시네요. 예. 저 수능에서 저기 문과인데 지구과학 선택했거든요. 두 번째 재수할 때. 티셔츠 안 입음? 진짜로? 그 입을 때도 있고 안 입을 때도 있어요. 그날 조금 추우면은. 네. 야 유기현 너 오늘 석식 스파게티인데 왜 야자 째냐고? 아유, 원래 모르세요? 저 예체능이라 원래 예체능은 저기 연습해야 돼요. 네. 요즘에도 그런 거 있나? 좋아하는 향수? 저 요즘에 향수 안 써요. 아예 안 써요. 바디로션 그 필로소피 그것만 쓰고 그거 하나로 이게 되게 신기한 게 저는 이제 바르고 나면은 이 향 자체가 되게 익숙해져서 안 나는 것 같거든요. 근데 다른 사람들이 맡으면 너 이거 향 되게 강하다라고 얘기를 하는데 잘 안 나는데? 잘 안 나요. 이게 저는 이렇게 계속 맡고 있으니까 잘 안 나는데 다른 분들은 많이 난다고 하더라고요. 라튤립 좋죠. 라튤립은 진짜 좋아요. 요즘 노래 제품명이 필로소피입니다. 맞을 거예요. 정확한 거는 잘 모르겠어요. 몇 개 있긴 한데 별로 안 비싸요. 안 비싼 로션이라 용량도 여러분 대용량 좋아하시잖아요. 한 요만해요. 더 큽니다 이거보다. 요만해요. 요즘에 어메이징 그레이스 맞아요. 필로소피 어메이징 그레이스. 블라인드 한번 걷어달라고요? 비 얼마나 오고 싶고요? 전혀 안 옵니다. 예, 하나도 안 와요. 최 드라마는 본 적이 최 드라마 요즘에 더 드라마를 안 봐가지고. 정규 6등 했다고? 대단하신 분이 이런 누추한 곳에 정규 6등을 하셨다고요? 대단하시네. 같이 놀아서 내가 버스 태워줄게. 저기 버스는 저기 크래비티에 저기 미니라고 있는데 예, 그 친구가 대단합니다. 예, 미니 사랑해요. 10년 전에 정규 1등 했는데 칭찬해주나? 칭찬. 생명 10점 맞았어. 뭐야? 생명과학?
생명과학이라는 종목이 있나? 생명과학? 모르겠네. 좋아하는 곡 추천? 좋아하는 곡 추천 그 Leave the Door Open 그 라이브 하는 거 있더라고요. 얼마 전에 올라왔는데 Live at the iHeart 뒤에 지금 나오고 있어요. iHeart Radio Awards 이거 라이브 영상 많이 보고 뭐 진짜 많이 보는 것 같아요. 반바지 정보? 저 오늘 긴 바지인데요. 긴 바지. 그 혁오님 것도 좋아해요. 혁오님 거 노래 한번 이거 뭐 저작권 걸리는 거 있나? 없어요? 가사가 없다. 이거 뭐야? 말은 하지 마요. 지를 알았는데 잠자마다 했었는데 돌아보지 않나. 가사 안 돼. 앞을 시작 못하겠네. 지 마요. 기대했는데 한 번 언젠가는 떠나갈걸. 요즘에 이것도 많이 듣고 또 뭐가 있을까? 그래서 여러분 이런 거 좋아하시죠? 뭐가 있을까요? 그거 뭐지 그거? 난 엄마가 늘 베푼 사랑의 어색해. 톰보이인가? 톰보이인가 봐요. 톰보이도 좋아하고. 매트리스가 뭐죠? 여러분들이 항상 요즘에 너무 많이 요청해 주신 그 다시 한번 내게 말해줘. 나를 사랑한다고 해줘. Don't leave me alone baby. Just stay for the night baby. 날 떠지 않겠다고 말해줘. 이것도 요즘 많이 들었어요. 백현 선배님 Love Again. 갑자기 노래 부르니까 댓글이 느려졌어요. 노래 부르니까 댓글이 굉장히 느려졌어요. 저것도 좋아해요. 사실 이것도 커버곡 리스트 하나 있었는데 이거는 그 애플 그 광고 뮤직 광고에 들어있는 거. I get down and I'm jumping around and the rumpus and ruckus are comfortable now. Been a hell of a ride, but I'm thinking it's time to go. So I got an apartment across from the park, put quinoa in my fridge and then been a hell of a ride, but I'm thinking it's time to go. Put your best face on, everybody pretend you know this song. Everybody come here, let's go out with the band. 이런 노래입니다. 되게 좋아요 노래. 약간 내가 뭔가 좀 된 거 같고 약간 출근할 때 들으면 약간 행진곡 같이 느껴지고 좋습니다. 심심할 때 유튜브에 유기현 쳐봐? 잘 안 쳐보는 것 같아요. 북유럽 댄스가 뭐야?
저는 그렇게 빠르지 못해가지고 알려주시면 네, 좋겠습니다. 내게 오는 길. 그 세상 이거 가사가 없는데 지금. 이거 아닌데. 내게 오는 길. 지금 곁에서 단 생각에 잠겨 걷고 있는 그대, 설레는 마음에 몰래 그대 모습 바라보면서 내 안에 담아요. 사랑이겠죠. 또 다른 말로는 설명할 수 없죠. 함께 걷는 이 길 다시 추억으로 끝나지 않게 꼭 오늘처럼 지켜갈게요. 사랑한다는 그 말 아껴둘 걸 그랬죠. 이젠 어떻게 내 맘 표현해야 하나. 모든 것이 변해가도 이 맘으로 그댈 사랑할게요. 좋다. 노래 좋아요. 널 사랑하기에 세상은 나에게 커다란 감동이었어. 이게 아마 넌 감동이었어 죠? 맞을 거예요. 사랑합니다? 그 정말 옛날에 팀 선배님 아닌가요? 이것도 가사가 없네. 왜 내 맘 가져요. 모든 대한민국의 한 80% 국민분들이 다 벌스는 잘 모르시고 그 훅부분만 아시지 않을까요? 걸 이라도 언젠간 한 번쯤은 돌아봐 주겠죠. CD에서 기다리며 오늘도 참아 못한 가슴 속 한마디 그대 사랑합니다. 아마 모든 분들이 여기 많이 아실 거예요. 딱 여기. 알아요. 이거 약간 갑자기 안 터지네. 뭐지? 와이파이 켜져 있나? 아닌데. 윈드? 와.
끝나지 않게 지켜갈게요. 갑자기 안 터져요. 전혀 몰라 아침이면 까마득히 생각이 안 나 불안해할지도 몰라 하지만 꼭 오늘 밤에 해야 할 말이 있어 약한 모습 미안해도 생각에 많은 말이라 생각지는 마 언제나 다음에 보겠습니다. 해야 해? 해야 해가 이번에 컴백하신 선배님들 컴백하신 곡들이 피지컬이 제가 봤거든요. 그 컴백쇼도 보고 그때도 봤는데 피지컬이 어깨들이 다 션우 형에서 한 10cm, 5cm 정도 다 늘어난 어깨를 가지고 계시더라고요. 다. 희재가 정확히 뭐였죠? 떠나가는 그 순간도 나를 걱정했었나요? 무엇도 해줄 수 없는 내 맘 앞에서 나를 떠나간다 해도 난 그댈 보낸 적 없죠. 여전히 그대 이을 테니. 여러분 이거 희재 풀로 불러보셨어요? 안 불러보신 분 있으면 거기 노래방 지금 못 가지만 집에서 그 뭐 썸씽이나 이런 거 틀어놓고 한번 불러보세요. 현기증 옵니다. 이게 숨 쉬는 부분이 굉장히 애매해요. 떠나가는 그 순간도 나를 걱정했었나요? 무엇도 해줄 수 괜찮네. 근데 하다 보면은 벌써부터 쭉 불러오다 보면은 그 호흡 곤란해요 진짜로. My baby 그 옛날에 제가 한번 이거 아마 많은 분들이 모르실 텐데 해요 말하는 눈빛이 눈이 떨리는 듯 나를 바라보고 있지. 정엽님의 러브유란 곡입니다. 우릴 비춘 하늘의 햇살도 너도 눈이 부셔 나도 몰래 눈을 감지. 어린아이처럼
네 곁에 잠들어 같은 꿈속에서 네 품속에서 네 맘속에서 우리 둘이서 지금 이대로 우연 안에서 내 맘속에서 항상 내 곁에 네 곁에 나 이제 너와 같은 꿈속에서 길을 걸을게. 이런 곡이 있습니다. 이거는 제가 어쩌다가 알게 된다면 그 제가 엄청 옛날에 같이 그 노래 부르던 친구가 있었는데 그 친구가 이제 다른 분 축가를 이걸로 그 피아노를 치면서 부르는 영상을 봤어요. 근데 너무 좋더라고요. 그래서 네. 감사합니다. 도망가자는 제가 많이 제가 처음에 듣고 되게 엄청 안 읽는 거예요. 제가 이 커버곡으로 해보려고 했는데 근데 나중에 그냥 몇 번씩 돌아가면서 이렇게 듣다 보니까 되게 좋더라고요. 그래서 이거는 근데 어디든 가야 할 것만 같아 금방이라도 올 것 같아 괜찮아 우리 가자 걱정은 잠시 내려주세요 대신 가볍게 짐을 챙기자. 이거는 정승환님 걸로 들어야 아마 있을까 두려울게 이거는 제가 더 연습해서 다음에 뭐 브이라이브 된다면 그때 불러드리도록. ETA는 진짜 많이 들어봤는데 이거는 제가 Sometimes I'm in a slow motion Just trying to occupy my mind So that I'm diving over you Just try to amplify the sound Just, 많이 들어봤는데 정말 Sometimes living in slow motion Just try to keep on my mind So that I'm learning over you Just try to find a sound You I just wanna know your ETA ETA The window got me looking at the street What's your ETA 그만하겠다. 약간 저기 뭐야 그 잘못 퍼진 장모가 있는데 제 솔로가 뭐 약간 플랜이 있다가 캔슬된 게 아니라 솔로는 약간 얘기가 왔다 갔다 뭐 이렇게 막 하고 이제 그 뮤지컬이 이제 잠깐 캔슬됐었죠. 네.
Love your taste in music. 방금 노래가 ETA였습니다. I just wanna know you ETA. 이거 커피를 먹으니까 확실히 목이 안 좋긴 하네. 그 영통할 때 몬베분들이 그것도 많이 물어보셨는데, 널 사랑하지 않아 다른 이유는 없어. 미안하다는 말도 용서해달란 말도 하고 싶지 않아. 난 그게 전부야. 이게 내 진심인 거야. 널 사랑하지 않아. 널 사랑하지 않아. 이것도 되게 많이 불러달라고 해주셨어요. 아, 이게 왜 자꾸 여기에 있냐고. 이게 제 습관이에요. 관자놀이 아니면 귀, 뭐 이런 약간 귀 아니면 이렇게 귀 막고 약간 이런 습관이 좀 있습니다. Radioactive, radioactive. 여기서 락하면 큰일 나요. 띵띵띵띵띵띵. 아, 그 노력도 한번 해드려요. 널 만날 수 있는 날 친구를 만났고 끊이지 않던 대화가 이젠 끊기고 널 바라보다가 다른 사람을 겹쳐봤어. 누군가 내 안에 들어온 것도 아닌데. 이거는 제가 그때 한번 카페에 한번 올려드렸었는데, 사실 근데 저는 이 가사가 사실 딱히 좋은 것 같지는 않아요. 예. 노래의 뭔가 멜로디와 이 감성이랑 이 뭔가 이 되게 새벽에 들으면 되게 뭔가 그럴 것 같은 그런 느낌 때문이지, 가사가 너무 약간 매정하고 너무 약간 네, 그렇습니다. Ready to love. 네가 없는 거리에는 내가 할 일이 없어서. 그렇지. 원래 Leave the Door Open을 그 녹음실 막 또 예약도 하고 막 주원이랑 같이 한번 해보려 했는데, 그때 그날 막 뭐가 생겨서 캔슬하고 이러다 보니까 뭔가 커버하기에는 조금 늦은 것 같은, 트렌드를 못 따라간 것 같은 그런 느낌이 들어서 네, 안 했습니다. 하얘가지고 근데 잘 안 보일 것 같은데. 잠깐, 이거 지금 제 팔뚝 나온 거 좀 한번 확인해 볼게요. 별거 없네요. 예. 원래 하얘가지고 이게 지금 이것도 잘 안 보이고, 어제 이동동도 했는데 네. 끌리는 여자 그녀를 뒤쫓아 이 세상 어디라도 나는 좋아. 널 볼 때마다 나들을
그냥 끌리는 여자. 아 이거 난 참 가사가 삭제되는 그런 습관이 있나 봐요. 네. 이대로도 예뻐. 너를 만나? 너를 만나 참 행복했어. 이처럼 할 수 있었던 건 아직 어리고 불안한 내 마음. 이거 뭐 조금이라도 해야 몸매배들이 이렇게 짤로 이렇게 해가지고 좀 갖고 있는데 지금 제가 계속 가사가 이거 계속 이래가지고. 정이 들어버렸어. 나를 들어버렸어. 몸베베들 짜 신났구만. 다들 혹시 뭐 저기 뭐야 뭐 밥은 드셨나요? 이제 좀 일상적인 얘기 좀 해볼까요? 이 바보야 진짜 아니야. 매니아 대승이 아름다움. 와우. 다들 뭐 밥은 드셨어요? 퇴근을 하셨나요? 아니면 아직 공부 중이신가요? 저녁에 카레 먹을 거예요. 카레 좋죠. 형원이 옆에서만 드시지 마세요. 형원이가 카레를 못 먹어가지고. 생일 축하드립니다. 마라탕 좋아하냐고요? 원래 제가 마라를 못 먹었는데 그 월드 투어 하면서 마라를 전 세계에 있는 마라를 거의 먹어봤어요. 어떻게 하다가 한번 제가 그 마라, 그러니까 뭐 허거랑 뭐 이렇게 다 했었지. 마라라는 걸 네덜란드에서 처음 먹어봤습니다. 그때 이제 맛있구나 이러고 이제 그때부터 조금 월드 투어 돌면서 좀 먹고 한국 돌아와서는 또 혼자는 잘 안 먹게 되더라고요. 나도 뭐 없긴 한데 축하해줘요. 축하드립니다. 요즘 치킨 먹어요? 치킨 시킬 건데 추천 부탁해요. 치킨이요? 치킨은 전 요즘 여기저기 많이 시도해보는 편이에요. 그 허니가 그 호랑이 치킨인가? 맞나? 계속 먹어보라고 계속 진짜 저번에 먹고 나서 한 3, 4일을 노래를 부르더라고요. 그래가지고 한번 먹어봤는데 맛있더라고요. 좀 자극적이에요. 그래서 자극적인 게 땡기시면 한번 드셔보시는 것도 나쁘지 않을 것 같아요. 맛있어요. 네, 맛있더라고요. 허니가 진짜 빠졌었어요 잠깐. 주원에 또 얘기한 적 있나요? 내 댓글 안 읽어줘서 2년 뒤에 기현이 당근마켓에 올라오? 오케이. 혹시 당근이세요? 당근마켓 이용해보신 적 있으세요? 저는 한 번도 없어가지고. 있구나. 있네. 저기 게임기 한번 살 때 있어요. 그거 한 40대 정도 되시는 그 아저씨 분한테 샀습니다. 뭔가 느낌이 게임기를 샀는데 뭔가 집에서 못 써가지고 가지고 나오시는 것 같은 그런 느낌이시더라고요. 되게 안타까워하셨어요. 이거를 이거 잘 써주세요 막 이러면서 제가 이제 예쁘게 인수했습니다. 대충 무슨 느낌인지 아시죠? 사셨는데 뭔가 이제 혼나시고 갖고 나오신 것 같더라고요. 그래서 제가 샀어요. 혹시 당근? 제가 팔 게 뭐가 있어요? 팔 게 없을 것 같은데.
중국어 한마디 할 수 있냐고요? 그 옛날에 저번에 그 어떤 중국 원베베 분이 알려주셨는데 라푸어 맞나? 여보란 뜻이래요. 라푸어. 우리 아빠도 지금 플스를 자담치킨 마슐랭? 안 먹어봤어요 아직. 댓글이 멈췄어. 이게 왜 이래? 뭐지? 아이패드가 렉 걸린 것 같은데? 그러면 어떡하지? 이것도 안 먹는데? 됐다. 몬스터 X. 저 몇 분 됐어요? 시간이 안 나오는구나. 조금 더 하고 오늘 들어가 보도록 할게요. 뮤비 멱살씬 찍고 민혁이랑 안 어색했어. 그냥 뭐 어색하진 않았어요. 근데 진짜 오래 찍었거든요 그 씬을. 형이 그 저희 이제 그 용수 형이 감독 용수 형이 되게 엄청나게 진지하게 그거를 되게 임해가지고 거기를 진짜 막 진짜 많이 찍은 것 같아요. 각 잡는 거야? 무슨 각을 잡아요? 왜? 갈각. 오늘도 사랑해요. 회전 초밥 대 회전하면서 초밥 만들기. 회전 초밥. 뭐 하고 싶어요? 버블 고수 누구냐고요? 그거 말씀하시는 거죠? 버블. 저랑 뭐 어떻게 내기 한번 하실래요? 저 진짜 거의 탑티어거든요. 버블. 그거 알죠? 벽치기 해가지고 이렇게 각 계산해가지고 이렇게 구슬들이 이렇게 남아있는데 여기 사이로 이렇게 똑똑해서 들어가가지고 위에 두루룩 깨면 다 떨어지는 거. 그런 거 잘합니다. 예. 어제 형원이 어제도 했는데 형원이 저희가 그 스케줄 가는 곳에 거기 꼭 있어요. 그래서 했는데 형원이가 망연자실한 표정으로 두 판 싹 이겨드리고 보내드리고. 창균이는 뭐 말할 것도 없고. 저는 마사지 받는 거 봤냐고? 그게 무슨 말이에요? 카페 못 봤어요. 끝나고 한번 봐볼게요. 셀카 한번 찍어보라고요? 뭐야? 광고가. 나는 왼쪽. 카페 올릴게요. 혼자 참외 있는데 혼자 참외 먹는데 참 외롭다고요? 재밌어? 괜찮았어요? 예. 외로워하지 마세요. 타옥에 올렸어요. 타옥. 이제 올려요. Here you are. Panic at the Disco? 뭐 잘 몰라요. 눈썹 보여달라고? 이 눈썹을 보여달라는 분들이 생각보다 엄청 많은데
신기하네요. 버블버블 도전 받습니다. 예. 버블버블이 온라인 나온다면은 원베베들 다 이제 울면서 집 돌려보내 들을 수 있는데 온라인이 안 되네요. 나와라 붙자고요? 언제든지요. 예. 버블버블은 자신 있습니다. 버블버블 진심 내가 바로 이김. 여러분 아니라니까요. 예. 저는 티어로 치면은 예 거의 뭐 마스터예요. 마스터. 그막 그랜드 마스터. 예. 미안한데 버블버블 내가 이겨? 어떻게 뭐 저희 팬미팅 할 때 한 뭐 기계 한 10대 한 설치해 놓죠. 예. 같이 와서 한번 하실래요? 예. 마 내가 버블버블 골목 대장이다. 우리 아빠랑 버블버블 붙여보세요. 아버님이랑요? 예. 기현아 나 버블버블 그냥 개 잘해. 버블버블 챌린저라고 하긴 진짜 여러분 그러다가 이제 큰일 나는 거예요. 예? 그러다가 큰일 나요. 기현아 지금 옆에 커피만 하다고 한 요 정도 돼야 비슷할걸요? 요 정도는 돼야? 네. 가까이 가야 비슷할 거예요. 예. 티샷이 S냐고요? 자, 아유, 자 보여드릴게요. 자, 뭡니까? 뭡니까 여기 뭐라고 써 있어요? 라지죠? 라지 맞아요? 네. 라지네. 거봐 라지라니까. 라지. 응? 스몰 아닌다니까. 라지 봤잖아요. 라지. 에이 라지 그치 라지 있는다니까. 라지 어쩌지 커 보이더라. S 아니라니까. 션우가 기현이 옷 뺏어 입으면 많이 늘어나? 전혀. 저는 요즘에 M 입어요. M 머슬핏 좋아해가지고 요즘에. 커버나 키즈 아니냐고요? 예. 커버나 키즈 모델 나오면 커버나 키즈 브랜드 나온다면 저 모델 시켜주세요. 예. 버블팝이나 쳐주러 할게요. 버블팝 키즈. 예. 커버나 키즈 나오면 제가 모델 해보겠습니다. 짭구삼 쿠쿠 언제? 이거 제가 할 말이 있습니다. 제가 그때 그걸 했잖아요. 제가 거기서 이제 먼저 질렀잖아요. 다음 쿠쿠는 형원이와 민혁이와 함께 한다고. 이 친구도 반발이 어마어마합니다. 예. 쿠쿠 가기 싫어요. 예. 뭐 서로의 약간 요리 실력이 탄로날까봐 그러는 건지. 예. 역시 짭구삼. 이제 슬슬 가볼까요? 아마도 안착만 될 거예요. 만약에 한다고 하면. 요즘도 매일 운동하냐고요? 매일 거의 매일 하려고 해요. 그러니까 한 번은 이제 이 뭐라 그러죠? 나 진짜 약간 기억력이 어떻게 된 거야? 바벨, 그렇지 바벨. 그래.
아 덤벨 그치 덤벨. 아 뭐 큰일 났네. 덤벨로 이제 저기 뭐야 덤벨로 하는 거는 이틀에 한 번씩 하는 거 같고 이제 나머지 복근이랑 플랭크는 무조건 맨날 하는 거 같고요. 안 그 덤벨로 안 하는 날에는 플랭크랑 이제 복근 운동 같은 것도 하고 그리고 이제 뭐 팔굽혀펴기 뭐 100, 뭐 120개 뭐 이렇게 하고 그 파이크 푸시업인가 있거든요. 어깨 쪽에 들어가는 푸시업 그것도 하고 등은 저기 로잉으로 하고 바벨은 빈센조? 그게 뭐예요? 바벨은 펜트하우스? 나 무슨 말인지 모르겠어. 나 빈센조 열심히 봤냐고? 아 나오는 캐릭터 이거 참 인물 이름이야? 기업? 아 바벨이라는 기업이 있어? 로잉머신 존재? 로잉머신 좋아하세요? 괜찮네. 아 덤벨 3대 측정 아마 저 3대 한 100 나올까요? 한 110 나오지 않을까요? 안 해봤는데. 플랭크가 재밌지. 해봐. 홈트 시간 지났으면 오늘 운동 펜스? 그럴 수 없습니다. 집 가서 이제 푸시업 하고 플랭크 하고 복근 운동 하고 가야죠. 아무것도 없는데 왜 마시냐고요? 오늘 다 그러지 않아요? 다 먹고 다 하지 않아요? 이제 슬슬 가보도록 하겠습니다. 오랜만에 만나서 반가웠고요. 노래를 제 기억력 때문에 온전히 불러드리지 못해서 죄송하고 네 커버나 퀴즈 나오면은 예, 연락 주시고 예, 모델 해드릴 테니까. 그리고 오늘 야간 작업실 창균이 스페셜 호스트 나오니까 많이 봐주시고 11시죠? 네 11시일 거예요. 11시 많이 봐주시고 기니 방송 네 볼 것 같아요. 저 이거 작다가 놀리시는 분들 저 실제로 만나면 생각보다 큽니다. 예. 생각보다 커요. 깜짝 놀라지 마세요. 생각보다 큽니다. 저 몬스타엑스 안에 있어서 작아 보이는 거지 생각보다 큽니다. 예. 저 다른 그룹들이랑 그 콜라보 같은 거 할 때 보니까 제가 작지 않더라고요. 예. 갈게요 이제. 너 내 키가 몇인 줄 알고 내가 172야 임마. 난 174.8이에요 선생님. 4.8이라고요. 4.8 신발까지 신발 9까지 하면 한 176 됩니다. 예. 영진님 옆에 있을 때 비슷한 무슨 소리예요? 영진님이 키가 크시기도 하시지만 제가 그때 이렇게 약간 이렇게 인사 모드로 있어가지고 약간 살짝 이렇게 굽히고 있어가지고 그런 겁니다. 실제로 봤는데 생각만 했다고. 오케이. 그럼 인정. 확인. 내 친구 176? 갈게요. 안녕. 바이바이. 또 봐요.